హాయ్ అండి, వెల్కమ్ టు రూపా కలెక్షన్. ఇప్పుడైతే మరో మంచి కలెక్షన్ తో అయితే మళ్ళీ మీ ముందుకు వస్తాను. మల్ కాటన్ అండి. మనకి సమ్మర్ అయిపోయినా సరే కాటన్ లోనే అడుగుతున్నారు అందరూ. అందుకోసం అని చెప్పేసి నేను మళ్ళీ రీస్టాక్ చేపించాను అనమాట. చాలా కంఫర్ట్ గా ఉంది అనమాట. చాలా లైట్ వెయిట్ గా వన్ సైడ్ వేసుకోవచ్చు లేదా బోత్ సైడ్స్ వేసుకోవచ్చు. చున్నీ అయితే మనకి వర్క్ వచ్చేసరికి ఇలా స్టెమ్ లాగా వస్తుంది అనమాట ఇక్కడ వరకు. అండ్ కింద కూడా ఇలా వస్తుంది. చిన్న లేస్ తో అయితే ఇలా హ్యాండ్ కి ఇలా కాటన్ అయితే మంచి ఫీల్ ఉంది అనమాట. కంఫర్ట్ గా అసలు గుచ్చుకోవడం అలా ఏమీ లేదు. మనకి దీనిలో అయితే ఒక 3 కలర్స్ అయితే వచ్చాయండి. ఇదిగోండి, ఇది మంచి ఆరెంజ్, రెస్ట్ ఆరెంజ్. మంచి ఇప్పుడు మనకి అంతా ఆరెంజే కదండి నడుస్తుంది. వస్తుంది అనమాట. నెక్ కి ఇలా చిన్న సీక్వెన్స్ అయితే ఇలా వర్క్ అయితే ఇలా వచ్చింది. సెకండ్ పింక్. థర్డ్ కలర్ నేను వేసుకున్న కలర్. ఇదిగోండి, కలర్స్ అయితే చాలా బాగున్నాయి. మీకు ఎవరికైనా కావాలి అనుకుంటే కింద నెంబర్ ఇస్తాను, ఆర్డర్ చేసుకోండి. లేదు స్టోర్ విజిట్ చేయండి. మంచి కలెక్షన్ అండి, త్వరగా గ్రాప్ చేసుకోండి.